ลุงดมเล่าเรื่องผีครับ เคยได้ยินคนเล่าให้ฟังบ่ครับ เกี่ยวกับการเสกตะปูเข้าคน เสกหนังควายเข้าท้อง มันเป็นเรื่องไสยศาสตร์ เรื่องลี้ลับ มื้อนี้เรื่องราวเกิดขึ้นอยู่กับผู้หญิงคนหนึ่ง มื้อนี้ลุงดมนำมาเล่าให้กับทุกท่านได้ฟังกันครับ หมู่บ้านแห่งหนึ่ง มีผู้หญิงคนหนึ่งที่ไทบ้านเพิ่นฮู้จักกันดี ลาวเป็นคนที่มีหน้ามีตาทางสังคม ผู้ใดมีปัญหาอิหยังมักสิมาหาลาวอยู่เสมอๆ บ่ว่าสิเป็นเรื่องทะเลาะกัน เรื่องที่ดิน เรื่องของครอบครัว แม้แต่เรื่องคดีความเล็กๆ น้อยๆ เรื่องในหมู่บ้าน ลาวเป็นคนไกล่เกลี่ย เป็นคนซ่อยคนได้ดีเสมอมาครับ ไทบ้านหลายคนเว้าตรงกันว่า ถ้ามีปัญหาอิหยังให้ไปหาคนคนนี้แหละ เดี๋ยวทุกอย่างแก้ไขได้เอง ลาวซ่อยได้เสมอๆ ครับ โดยเฉพาะเรื่องที่ดินทำมาหากิน สมัยก่อนครับ หลายพื้นที่ที่ดินยังบ่ชัดเจน บางคนถูกแย่งที่ดินไป บางคนถูกโกงที่ดินก็มี บางแปลงเป็นที่ของ สปก. ที่ยังบ่มีเอกสารสิทธิ์อย่างชัดเจน ลาวก็ซ่อยวิ่งเต้น ซ่อยประสานงาน ซ่อยต่อสู้ให้ไทบ้านได้สิทธิ์ในที่ดินของตนเองนั่นเอง หลายครอบครัวครับ ได้ที่ดินทำมาหากินคืนมา เพราะว่าเป็นความช่วยเหลือของลาวผู้นี้แหละ ผู้หญิงคนนี้ แต่ในความดีของลาวนั่นแหละ ก็อาจสิไปขัดผลประโยชน์กับผู้ใดบางคนก็เป็นได้ครับ เวลาผ่านไปได้บ่โดนครับ ผู้หญิงคนนี้เริ่มป่วย ตอนแรกเป็นแค่ปวดเมื่อยตามตัวตามร่างกาย แล้วก็เบิดแฮงแบบนั้นแหละครับ ลาวก็ไปโรงพยาบาล พี่น้องพาไปโรงพยาบาล หาหมอ หมอก็ตรวจทุกอย่าง แต่บ่พบสาเหตุการป่วยครับ ยาก็ให้มา การรักษาก็เฮ็ดทุกสิ่งทุกอย่าง แต่อาการกลับบ่ดีขึ้นเลย จากคนที่เคยแข็งแรง กลายเป็นคนที่ต้องนอนป่วยอยู่กับบ้าน ญาติพาไปรักษาโรงพยาบาลใหญ่ๆ โรงพยาบาลดังๆ หลายแห่ง แต่หมอก็ยังหาคำตอบบ่ได้ หาสาเหตุบ่พ้อ ตรวจแล้วก็บ่พบโรค อาการป่วยนี้ยืดเยื้ออยู่ประมาณ 3 ปีเต็มๆ ครับ ร่างกายของลาวทนบ่ไหว ค่อยๆ ทรุดลง ทรุดลง จนในที่สุดลาวก็เสียชีวิตลงทันที โดยที่แพทย์บ่สามารถระบุสาเหตุของการตายของลาวได้ ไทบ้านทั้งหมู่บ้านเสียใจหลายครับ เพราะว่าลาวนี่เป็นคนดี ซ่อยเหลือคนอื่น เป็นคนที่ซ่อยเหลือคนอื่นมาโดยตลอดชีวิต งานศพของลาวจัดขึ้นอย่างสมเกียรติ คนมาร่วมงานกันจำนวนมาก คนทั้งหมู่บ้านและคนบ้านหมู่บ้านใกล้เคียงมาร่วมงานกันอย่างมากมาย หลังจากพิธีการเผาศพของลาวในมื้อนั้นเสร็จสิ้นลง รุ่งเช้า ญาติพี่น้องก็พากันไปเก็บกระดูก เพื่อสินำกระดูกของลาวนี่แหละ ไปเฮ็ดพิธีลอยอังคารในมื้อนั้นครับ แต่ในขณะที่กำลังเก็บกระดูกอยู่นั่นเอง ก็มีคนคนหนึ่งสังเกตเห็นอิหยังบางอย่างอยู่ในกระดูก สิ่งนั้นมันบ่แม่นกระดูกครับ แต่มันเป็นโลหะสีดำที่ไหม้บ่เบิด พอหยิบขึ้นมาเบิ่งชัดๆ ทุกคนถึงกับตกตะลึงกับเหตุการณ์ที่เกิดขึ้น เพราะสิ่งนั้นคือตะปู ตะปูขนาดใหญ่ ถูกไฟเผาจนดำ ติดอยู่กับเศษกระดูกของผู้ตายนั่นแหละครับ และบ่มีแค่ตะปูครับ ยังมีแผ่นสีดำๆ ขนาดเท่ากับ 2 นิ้วนี่แหละ ลักษณะคล้ายๆ กับหนังสัตว์บางอย่าง เหมือนกับว่าไฟไหม้บ่เบิด ทุกคนยืนมองกันเงียบๆ ทุกคนเว้าบ่ออกว่ามันเป็นอิหยังกันแน่ ด้วยความงุนงงของทุกคน มันเป็นแบบใดล่ะ มันคืออิหยัง หรือว่าเป็นตะปูที่มาจากการเฮ็ดสร้างเมรุ บ่แม่น บ่แม่นแบบนั้น เพราะตอนสร้างเมรุเผาศพบ่ได้ใช้ตะปูแบบนี้เลย แล้วตะปูนี่ล่ะ มาแต่ไส มาอยู่ในกองกระดูกได้แบบใดล่ะ ยิ่งไปกว่านั้น ตะปูที่เห็นบ่แม่นตะปูโตน้อยๆ มันเป็นตะปูขนาดใหญ่ ตะปูแบบโบราณนั่นเอง ตะปูขนาดใหญ่ เมื่อสมัยโบราณเพิ่นเอาไว้ใช้ตอกไม้ท่อนใหญ่ๆ หลังจากมื้อนั้น ไทบ้านก็เริ่มเล่าลือกันไปต่างๆ นานา เกี่ยวกับตะปูอยู่กับกองกระดูก แล้วก็แผ่นหยังสักอย่างหนึ่งอยู่ในกองกระดูก บางคนก็บอกว่าผู้หญิงคนนี้อาจสิถูกคนทำของใส่ก็ได้ บางคนบอกว่านี่คือวิชาไสยศาสตร์ที่เรียกว่า ตะปูเข้าคน ตะปูเข้าท้อง หรือว่าหนังควายเข้าคน หนังควายเข้าท้องนั่นเอง บางคนที่เชื่อว่านี่คือคุณไสยที่หมอผีบางคนใช้ เชื่อกันว่าถ้าโดนของแบบนี้ ร่างกายสิค่อยๆ ป่วย หมอรักษาบ่หาย ตรวจบ่พ้อ และในที่สุดก็เสียชีวิตทันที ตั้งแต่มื้อนั้นเป็นต้นมา เรื่องของผู้หญิงคนนี้แหละ จึงกลายเป็นเรื่องเล่ากันทั้งหมู่บ้านละแวกใกล้เคียง เรื่องเล่านี้เป็นเรื่องลี้ลับของหมู่บ้านแห่งนี้ เว้ากันลือกันว่าคนคนดีแท้ๆ ที่ซ่อยเหลือคนอื่นมาโดยตลอดชีวิต อาจต้องมารับเคราะห์แทนคนอื่นเขา จากความอิจฉาริษยาของผู้ใดบางคน และเรื่องของผู้หญิงคนนี้ที่ป่วยตาย แล้วก็ไปเจอตะปู เจอหนังอยู่ในกระดูก เล่าต่อกัน ถูกเล่าต่อกันมาจนถึงทุกมื้อนี้ ว่ากันว่าในโลกของเฮานี่ บางสิ่งก็ยังคงหาคำอธิบายทางวิทยาศาสตร์บ่ได้ ตอบบ่ได้ หมอก็ตอบบ่ได้ว่ามันเกิดขึ้นแบบใด คือตรวจบ่พ้อ ขอบคุณครับการติดตามทุกท่าน สำหรับท่านที่มีเรื่องราวเกี่ยวกับประมาณนี้ เรื่องแบบนี้ ปักคอมเมนต์มาใต้วิดีโอนี้ มาเล่าสู่กันฟัง อย่าเก็บไว้ ขอบคุณอีกครั้งหนึ่ง ห้องบันทึกเสียงรถทัวร์เรคคอร์ด เล่าโดยลุงดมเล่าเรื่องผี มื้อนี้ลาทุกท่านไปก่อน สวัสดีครับ